আপনার কিতা বেমার কিতা অইছে? তে এমনে কিতা চাচা উচা নাই নি? ফুয়া ফুরি নাই নি? ফুয়াইন নাই নি? আচ্ছা, এখন আপনে কিতা চাউল নেওয়ার লাগি আইছইন নি? তে আমি যদি আপনারে বাজার করিয়া দেই, তাইলে অইবো নি আপনার? অইবো নি? টেকা না দিয়া যদি বাজার করিয়া দেই, শিওর নি? আউক্কা। আর আমার চাচিয়ে কিছু বাজার নিতা। আমার চাচি কিতা কিতা লাগে কউক্কা? আউক্কা, আপনে কউক্কা, আপনার কিতা লাগে কউক্কা? না, না, আপনে খাইতা, আপনে কউক্কা। কউক্কা কিতা দরকার? পয়লা তো চাউল দরকার, ঠিক আছে নি? চাচা, চাউলর ইয়ে কত? কেজি কত? 50, 48। আর? 48। আচ্ছা, তে 50 টেকার চাউল 5 কেজি দিলে অইবো নি চাচি? 5 কেজি লউক্কা চাচা। আর কিতা? তেল? সয়াবিন তেল দিলাইন যাইন। সয়াবিন তেল। আর অইলো গিয়া, আর একটা লবণ দিলাইন যাইন 1 কেজি। লবণ 1 কেজি। জি। আর কিচ্ছু নি চাচি? চিনি। তো এমনে চাচি, এমনে নরমালি কিতা করইন? কুনু কাম কাজ করইন নি? কিলান ভাঙলো? বিপদ আইতে কইয়া আয় না। নরমাল জিনিস, আটাত পড়িয়া মানুষ মরিও যায়। এখন ঠিক অইছে নি? মানে যখন ভাঙ্গিছিল তখন অপারেশন করছিলা নি? তখন তো জুড়া দিছইন তো। কবিরাজি না করিয়া আপনে ডাক্তারি করাইতা আছলা। না, ডাক্তারি করাইলেও যেন আপনার ওখান একটু উচা রইছে না নি ওখান, ওখান মিলি গেল নি। ও তো, বইবো গেলাম তো আপনে। টেকার লাগি আসলে মানষে, লবণ। পিয়াজ কত করি কইছলা? আলুক্কা পিয়াজ। আমিও চাচি ইলান প্রিপারেশন লই আইছি না, পকেটো অগুইনও আছে আর নাই। ভাই ভালা নি? দোয়া করইন জানি চাচি। কষ্টর কিচ্ছু নাই, কারণ কে কুন সময় কুন সিচুয়েশনো কিলান থাকবো, কওয়া যায় না। ডাক্তারিও চাচি চেষ্টা করমু নে, আপনে তো অন্য পাওয়া যায় নি আপনারে। যে সময় পাই, যদি কপালো থাকে অন্য দিন, ইনশাল্লাহ। কারণ প্রিপারেশন না, হঠাৎ তো আমিও যাইতাম আরেক বায়, আমি জিন্দাবাজারো যাইতাম। আপনারে অনো পাওয়ায় তো আমিও বায় আইছি, নইলে তো ইবায় আইলাম না অনে। আমার কাছে অউ যে টেকা আছলো, অউ সারা টেকাও আমি, সারা টেকা দিও করি দিছি। এখন আমি যাইমু, মোটরসাইকেল আছে, গিয়া আমি আইমু। বাট আমার কাছে আর টেকা নাই। আপনে খালি দোয়াটা করইন যেন, আর কিচ্ছু লাগতো না। অইছে নি বা? ভালা চাইয়া দিও, হ্যাঁ? ব্যাগ নি? ডাবল করিয়া দিলাও। আপনে এখন লউক্কা, চাচা। ইলে, ইলে, ইলে। ও কিতা কইন? আপনে আমার পাও আত দিন কেনে? আপনে আমার মাথাত আত দেউক্কা, মাথাত আত দেউক্কা। দিয়া দিন জানি, আর কিচ্ছু লাগতো না, বুঝছইন নি? আপনে পাও, আপনে আমার মার বয়সী, ও কিতা কইন? বউ, বউ। আপনার বাড়ি কুন জাগাত কইছলা? উবাক্কা, উবাক্কা, উবাক্কা। চাচি, হ্যালো। রিক্সা এখানে বা গাড়িয়ে দিও গে, হ্যাঁ? দোয়া করিও। চাচা গেলাম, আসসালামু আলাইকুম। আমি যখন দিছি তানরে, তাইন কইরা যে ডাক্তারি করাইয়া দেওয়ার লাগি, গাইজ, আমার পক্ষে আসলে এখন সম্ভব না, নইলে আমি ডাক্তারি করাইয়া দিলাম না। তাও আমি কইছি প্রেসক্রিপশন লগে আছে, প্রেসক্রিপশন থাকলে আমি ইয়ে করিয়া দিমু, বাট তাইন কইরা প্রেসক্রিপশন নাই। তো গাইজ, আসলে আমি নিজর কাছে খারাপ লাগের, বাট চেষ্টা করছি, আমার পকেটো যা টেকা আছে তাও আমি দিলাইছি। আমার পকেটো মানে 20-30 টেকা অইবো আছেও। সো তা দিয়া তানর খরচটা করিয়া দিছি, তাইন আমার পাও ধরি দিরা। বাদে আমার নিজর কাছে কিলান লাগে, মার বয়সী একজন মানষে পাও ধরি দিরা। পরে দেন আমি উঠে কইলাম যেন তে আমার মাথাটা আতাইয়া দিলাউক্কা, মাথাটা আতাইয়া দিলে অইলো গিয়া মানে অতটুকু আমার লাগি বেস্ট, এর থাকি বেশি কিচ্ছু লাগতো না, আপনারা খালি দোয়া করইন জানি। তো অটাউ আর কি গাইজ, এখন আমরা জিন্দাবাজার যাইরাম গিয়া। তো যাই হোক গাইজ, সবে আমরার লাগি দোয়া করবা, আর সবে যার যার অবস্থান থাকিয়া সব সময় সর্বোচ্চ চেষ্টা করবা গরিব অসহায় মানুষরে সাহায্য করার, যার যতটুকু সামর্থ্য আছে। 100 টেকা থাকলে 20 টেকা ট্রাই করবা দান করার। সো সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।